Hi friends, अंदर बॉन्नर का था. Welcome back to our channel, Sai Manjari Muchattu. ये वीडियो लो मना joy pregnancy classes कोरींची and joy pregnancy classes लो ना experience कोरींची share चेस्ता मु. मुंदगा मना channel ले वेरेते first time चूसना तो subscribe चेस कोणी. Subscribe चेस कुन तरह तो पक्कने उन्हें bell icon ने press चेने. So that ना videos अने miss कापूना छोड़चु. अलाने videos like चेने, share चेने. ये मध्य कालम लो पिल्ला लने दी parents की दुरंगा उन्टुना marriage तरबात अभी रीजन एवना कावचु अंत जॉब्स कोसम पिल्ला इकड़कोचे सैटल अवड़ों इकड उड़ी जॉब्स नेक्स्ट पेरेंट्स ने अक्ड़े तस्कान पैस्थित पेरेंट्स की ऊर्जो उड़ा अटैचमेंट वाल वाले उतर एट दि सेम टाइम फाइनेंशियल इबंध ओनली वाइफ एंड हस्बैंड्स जॉब्स सिटीस टाइम में वाइफ कंसीव गाइडेंस अने उ जनरल गाइडेंस लेकिन वाल चला इबंध पड़ता प्रेग्नेंट लेडीस इंकोटे पेरेंट्स दगर उन्ना सर अब जनरेशन की इप्ड जनरेशन की उन्ना फेसिलिटीज डिफरेंस फुड डिफरेंस चाला डिफरेंस उम्मीदों वाला वाला एक्सपीरियंस मदर एंड अत्ते वाले एवर एक्सपीरियंस पिल की अभी अन्नी सिचुएशन वालों वर्कआउट अवट्ले अंड इन कोई वाली विने स्टेज उड़े कंप्लीटली डिफरेंट उड़ा की इपड़ा की आ डिफरेंस वाल पिल एक्सेप्ट जनरल चूस्त उठा ग्रूप्स अने अंत कॉमन पॉइंट वाल ग्रूप्स फॉर्म अवुतू उंटाम स्टडी की संबंधी लेकिन स्पोर्ट्स की संबंधी सर्किल अने प्रेग्नेंसी टाइम में मन फ्रेंड्स अंड फैमिली सर्किल मन तो कंसीव अये ट्रावल चला तक मंदे उंटारु सो अला मन को ग्रूप प्रेग्नेंसी ग्रूप आ सेम काइंड ऑफ गो थ्रू अवुतुन्न वाला ग्रूप उंडडमने चाला इंपॉर्टेंट सो वीटन्निटी कलयिकने जॉय ऑफ प्रेग्नेंसी क्लासेस अंटे स्पिरिचुअल अंड साइंटिफिक रेंडिटिनी कॉम्बिनेशन लो जॉय ऑफ प्रेग्नेंसी क्लासेस उंटाई अंड जेसिमा जॉय ऑफ प्रेग्नेंसी फाउंडर तनु प्रीनेटल इंटरनेशनल प्रीनेटल योगा गुरु अंड ट्रेनर अंड ओकप्पुडु अम्म वाळ्ळु अत्तय्य वाळ्ळु नार्मल डेलिवरीस की नार्मल डेलिवरीस तोने बेबीस नी कानी कूडा इप्पुडु वाळ्ळ पिल्ललकु वच्चेसरिकल्ला पेन्स उंटायनि लेकपोते डिफरेंट डिफरेंट रीजन्स की वाळ्ळ अम्माई भरिंचलेदु अन्न प्रेम वल्ल कूडा दानि एंकरेज चेयट्लेदु सिजेरियन केल्तुन्नारु सिजेरियन चेसुकुन्न तर्वात चाला प्रॉब्लम्स फेस चेस्तुन्नारु अला काकुन्ना आ नॉलेज अनेदि नार्मल डेलिवरीस अवडानिकि एमेम चेयालि एंदुकु चेयालि आ नॉलेज अंता कूडा जॉय ऑफ प्रेग्नेंसी क्लासेस लो जरुगुतुंदि सो जेसिमा जॉय ऑफ प्रेग्नेंसी क्लासेस ఎలా చెప్తారు ఏంటి అసలు జాయ్ ఆఫ్ ప్రెగ్నెన్సీ క్లాసెస్ మొత్తం గురించి ఇప్పుడు డీటెయల్ గా చూద్దాం ఫస్ట్ ఆఫ్ ఆల్ జాయ్ ఆఫ్ ప్రెగ్నెన్సీ క్లాసెస్ అనేది డిఫరెంట్ డిఫరెంట్ వేరియేషన్స్ లో ఉన్నాయి అంటే మీకు వీక్ మొత్తం గైడెన్స్ కావాలా లేకపోతే ఓన్లీ వీకెండ్ క్లాసెస్ కావాలా అండ్ నెక్స్ట్ నాట్ ఓన్లీ ఇండియాని ఇంటర్నేషనల్ లెవెల్ వాళ్ళకి కూడా ఆన్లైన్ క్లాసెస్ తీసుకుంటారు ఇప్పుడు కరోనా టైం లో కూడా డైరెక్ట్ క్లాసెస్ లేవు కాబట్టి ఆన్లైన్ లోనే క్లాసెస్ తీసుకుంటున్నారు सो वीकली वन क्लास अनेंटी जॉय प्रेग्नेंसी क्लास प्रेग्नेंसी रिलेटेड अंड नाइन मंथ्स वरकू गाइडेंस डेलीवरी वरकू सपोर्ट डेलीवरी तरवा फीडिंग इश्यूस इवीं उबी पेरेंटिंग द्वारा गाइडेंस अनेस्तू उ इधर फस्ट सेकंड थिंग एंटे फस्ट जॉय प्रेग्नेंसी क्लास जॉइन अवगाने ऑलरेडी जॉय प्रेग्नेंसी क्लास जॉइन अवनंदनी व्हाट्सएप एंड टेलीग्राम ग्रूप सो दट इन मन की चिन्ह प्रॉब्लम फस्ट टाइम प्रेग्नेंसी कनिपिस्तुंदी काबट्टी कोत्तदी काबट्टी अंड प्रतिदानिकि मनं डाक्टर दग्गरिकि वेल्लालेमु इप्पुडुन्न सिचुएशन लो अयिते वेल्लडं चाला कष्टं अक्कडिकि वेल्ली मल्ली मनं ई करोना भयानिकि कूडा वेल्लालेनि परिस्थिति काबट्टी इलांटि टाइम लो ग्रूप लो चाला मंदि उंटारु अंटे डाक्टर्स उंटारु जसिमा उंटारु अंड मनकि गैडेंस इव्वडानिकि अन्नी चेप्पडानिकि उंटारु अंड एवरैते प्रेग्नेंट लेडीस उन्नारो वाळ्ळु वाळ्ळ एक्स्पीरियंस षेर चेस्तुंटारु इमीडियट ग्रूप मेसेज अंत ने सफर अवतुनाने वितिन मिनट्स खचिता दाखी एम रेमडी चेयले अं मोर प्रेग्नेसी मोतम होम रेमडीस चुप्तार मेडिकेशन तक उगेला डॉक्टर अडवाइस उ सो वितिन मिनट्स मैं हॉस्पिटल वेलकंड मन सजेशन वस्ताई अंड मन को रिलीफ अने वस्तु डिफरेंट डिफरेंट प्रेग्नेंट लेडीस ग्रूप्स उ वाली प्रॉब्लम चेपी सोल्यूशन तस्कू उ क्रोता जॉन अवतारो एवर आ ग्रूपो वाल अद लर्निंग प्रोसेस उ ओके इश्यूस रावच्छ मंत आफ प्रेग्नेंसी टाइप आफ इश्यूस उ सो इवे रावच्छे टेंशन लेकिन इत कामन उ टेंशन पड़ो चाला मंच काफिडेंस वस्तु एपड़ना मन को
ఆ కాన్ఫిడెన్స్ అనేది ప్రెగ్నెన్సీలో చాలా చాలా ఇంపార్టెంట్. అండ్ ఎస్పెషల్లీ జాయ్ ప్రెగ్నెన్సీ క్లాసెస్లో మెడిటేషన్, యోగా అండ్ థియరీ క్లాసెస్ ఉంటాయి. అంటే మెడిటేషన్, యోగా ఎంత ఇంపార్టెంటో, ప్రెగ్నెన్సీ గురించి అవగాహన అనేది కూడా చాలా చాలా ఇంపార్టెంట్. అండ్ ఇప్పుడున్న దాంట్లో ఇప్పుడున్న సమయానికైతే చాలా చాలా ఇంపార్టెంట్. సో అసలు ప్రెగ్నెన్సీలో ఎలా ఉండాలి, మెంటల్లీ ఎలా ఉండాలి, ఫిజికల్లీ ఎలా ఉండాలి, మన చుట్టూ ఉన్న ఎన్విరాన్మెంట్ ఎలా ఉండాలి, ఒక లైఫ్కి మనము జన్మ ఇస్తున్నప్పుడు ఆ లైఫ్ మొత్తం నాట్ ఓన్లీ ఫిజికల్గానే తల్లి మీద డిపెండ్ అవ్వడం కాదు, థాట్ ప్రాసెస్ కూడా బేబీకి ఎలా ట్రాన్స్ఫర్ అవుతుంది, మనం ఎంత పీస్ఫుల్గా ఉండాలి, ఎలాంటి థాట్ ప్రాసెస్తో ఉండాలి, ఎలా చేయాలి, అండ్ ప్రెగ్నెన్సీలో వచ్చే మూడ్ స్వింగ్స్తోనే మనం ఎలా ఛానలైజ్ చేసుకోవాలి, ఇలా ప్రతి దానికి ఒక సిస్టమాటిక్ వేలో ఎక్స్ప్లెయిన్ చేస్తూ అర్థమయ్యేలా చేస్తూ ప్రతి ఒక్కరికి ఆ ప్రాసెస్ అర్థమయ్యేలా చేయడం వల్ల ప్రెగ్నెన్సీ అనేది ఒక పెయిన్ఫుల్ జర్నీ కాకుండా ఒక జాయ్ఫుల్ జర్నీ అవుతుంది. అండ్ ప్రెగ్నెన్సీ త్రూఅవుట్ కూడా 5 సెన్సెస్ మీద ఎలా వర్కౌట్ చేయాలి, బేబీతో ఎలా కనెక్ట్ అవ్వాలి, వూమ్లో ఉన్నప్పటి నుండి బేబీతో ఎలా మాట్లాడాలి, ఎలా కనెక్ట్ అవ్వాలి, బేబీకి ఏం నేర్పించాలి, మనము ఎలా మనల్ని మనం ట్రాన్స్ఫార్మ్ చేసుకోవాలి అనేది చాలా బాగా చేపిస్తారు. అండ్ యోగా మెడిటేషన్ అనేది కూడా చాలా బాగుంటుంది. ఎస్పెషల్లీ ఈ టైంలో ప్రాణాయామ, మెడిటేషన్, ఆసనస్ అనేది చాలా ఇంపార్టెంట్. అండ్ ప్రెగ్నెన్సీలో వచ్చే డిఫరెంట్ కాంప్లికేషన్స్కి కూడా, బ్రీచ్ బేబీ ఉన్నా సరే, ట్రాన్స్ఫర్స్ బేబీ ఉన్నా సరే, అలా డిఫరెంట్ బేబీ పొజిషన్స్ ఉన్నప్పుడు కూడా జస్సీమా తను పర్సనల్గా కేర్ తీసుకొని ఆసనాస్ అవన్నీ చేపించి కూడా బేబీస్ని నార్మల్ పొజిషన్కి తీసుకొచ్చి నార్మల్ డెలివరీకి హెల్ప్ అయ్యేలా చేస్తుంది. ఎట్ ది సేమ్ టైం అంటే యోగా, మెడిటేషన్, థియరీ క్లాసెసే కాకుండా డైట్ గురించి కూడా చాలా కేర్ తీసుకుంటారు. డైట్ ఏం తీసుకోవాలి, ఎలా తీసుకోవాలి, డైట్స్ తీసుకున్నప్పుడు వచ్చే ఇబ్బందుల్ని ఎలా ఎదుర్కోవాలి, అవన్నీ కూడా చాలా బాగా చెప్తారు. థియరీ క్లాసెస్ ప్రెగ్నెంట్ లేడీ వైఫ్ అండ్ హస్బెండ్కే కాకుండా మదర్ అండ్ ఇన్లాస్కి కూడా చెప్తారు. ఎందుకు అంటే లేబర్ రూమ్లో సపోర్ట్ ఉండేది వాళ్ళే కాబట్టి వాళ్ళకు కూడా ఒక నాలెడ్జ్ అనేది తెలియాలి. అంటే లేబర్ పెయిన్స్ వస్తున్నప్పుడు ఏం చేయాలి, ఎలా ఉండాలి, ఎంత సపోర్టివ్గా ఉండాలి, అండ్ ప్రెగ్నెన్సీలో కూడా ప్రెగ్నెంట్ లేడీస్తో ఎలా ఉండాలి, ఎందుకు ప్రెగ్నెంట్ లేడీని అంత టేక్ కేర్ చేయాలి అనేది దాని ఇంపార్టెన్స్ కూడా చాలా బాగా చెప్తారు. గ్రూప్లో కూడా మనకు ఆ డిస్కషన్స్ అనేవి చాలా హెల్ప్ అవుతాయి, చాలా కాన్ఫిడెన్స్ వస్తుంది, చాలా పీస్ఫుల్గా ఉంటాము. ఆ గ్రూప్లో చేసే యాక్టివిటీస్ కానీ, బేబీ కోసం చేసేవి, మనం చేసేవి, అసలు ప్రెగ్నెన్సీ మొత్తం చాలా హ్యాపీగా అయిపోతుంది. నేను ప్రెగ్నెన్సీ క్లాసెస్ జాయిన్ అయిన తర్వాత నాది కంప్లీట్ ట్రాన్స్ఫర్మేషన్ అయిపోయింది. చాలా పాజిటివ్ ఎనర్జీ, చాలా పాజిటివ్ వైబ్స్. అంటే యాక్చువల్గా నేను అప్పుడు ఓవర్వెయిట్ అయిపోయింది అంటే ప్రెగ్నెన్సీ టైంలో, స్టిల్ నేను జస్సీమా ఇచ్చిన కాన్ఫిడెన్స్ వల్ల అండ్ నేను కూడా ఖచ్చితంగా ఒక ఎగ్జాంపుల్ లాగా ఉండాలి. ఓవర్వెయిట్ ఉన్నా సరే మనం సాధన అనేది పర్ఫెక్ట్గా చేస్తే అండ్ మంచి డాక్టర్ మనతోనే ఉంటే ఖచ్చితంగా నార్మల్ డెలివరీ అవుతుంది అని చెప్పడం కోసం మేము అదే మైండ్ సెట్తో ఉన్నాము. అండ్ జస్సీమా అండ్ జయంతి మేడం సపోర్ట్తోనే నాకు నార్మల్ డెలివరీ అయ్యింది. నార్మల్ డెలివరీ అవ్వడమే కాదు, నేను ఆ ప్రెగ్నెన్సీ జర్నీని కూడా చాలా బాగా ఎంజాయ్ చేశాను. అండ్ ఏదైతే నేను సాధన చేశానో అది నా బేబీలో నేను ఇప్పుడు చూస్తున్నాను తను పుట్టిన తర్వాత కూడా. సో చాలా చాలా హ్యాపీగా ఉంటుంది. ఇంత అంటే ఇప్పుడున్న సొసైటీలో ఒక పీస్ఫుల్ సొసైటీ, ఒక మంచి సొసైటీ, మంచి థాట్ఫుల్ సొసైటీ కావాలి అంటే ఇలాంటి క్లాసెస్ అటెండ్ అవ్వడము అండ్ ఇలా ఉండడం అనేది చాలా ఇంపార్టెంట్ అని నాకు అర్థమయ్యింది. అందుకే నేను జాయిన్ అయ్యాను, అది ఫాలో అయ్యాను. ప్రైజెస్ అనేవి అంటే మీకు వీక్లీ తీసుకునే క్లాస్ని బట్టి ఉంటుంది, సింగిల్ క్లాసెసా, 4 క్లాసెసా, లేకపోతే వీక్ మొత్తం క్లాసెసా అన్న దాన్ని బట్టి ఉంటుంది. ఎనీ టైం అవైలబుల్గా ఉంటారు. అండ్ ప్రెగ్నెన్సీ క్లాసెస్ కానీ ఫీజ్ తీసుకున్నా సరే పేరెంటింగ్ క్లాసెస్ అనేసి అందులో వాట్సాప్ గ్రూప్లో పెట్టి డెలివరీ అయిన తర్వాత మదర్కి వచ్చే పోస్ట్ పార్టం డిప్రెషన్స్ గురించి, మదర్ తీసుకోవాల్సిన ఫుడ్ కేర్ గురించి, అలాగే బేబీకి ఇవ్వాల్సిన ఫీడింగ్ గురించి కూడా కంప్లీట్ ఇన్ఫర్మేషన్ ఇస్తూ, గైడెన్స్ ఇస్తూ జస్సీమా తోడుగా ఉంటారు. జస్సీమా లేబర్ సపోర్ట్కి కూడా వస్తారు. ఆ లేబర్ది కూడా మ్యాక్సిమం నార్మల్ డెలివరీకి ట్రై చేసేలానే ప్రెగ్నెంట్ లేడీని రెడీ చేస్తారు నార్మల్ డెలివరీ కోసము. ఎట్ ది సేమ్ టైం డాక్టర్స్తో డిస్కస్ చేసి కూడా మోస్ట్లీ నార్మల్ డెలివరీ అయ్యేలానే చూస్తారు. సో నార్మల్ డెలివరీ కోసమనే కాదు, ఒక హెల్దీ బేబీకి హెల్దీ వేలో అండ్ మెంటల్గా కూడా బేబీ బాగుండేలాగా ప్రెగ్నెంట్ లేడీ కూడా చాలా పీస్ఫుల్గా ఆ జర్నీ ఎంజాయ్ చేస్తూ ఆ వచ్చే డిప్రెషన్స్ అవన్నిటిని కూడా దూరంగా ఉంటూ హ్యాపీగా ఆ జర్నీ సాగడం కోసం జాయ్ ప్రెగ్నెన్సీ క్లాసెస్ జాయిన్ అవ్వడం అనేది చాలా ఇంపార్టెంట్. జాయ్ ప్రెగ్నెన్సీ క్లాసెస్ జాయిన్ అవ్వాలి అంటే కాంటాక్ట్ నెంబర్, వాట్సాప్ నెంబర్ ఏంటి అనేది కూడా నేను ఈ లింక్లో కింద ఇస్తాను.
ఇంతకుముందు కూడా నేను జస్సిమాతోని ఇంటర్వ్యూస్ జస్సిమాతో ఇంటరాక్షన్స్ పెట్టాను బట్ క్లాసెస్ గురించి క్లియర్గా ఎందుకు జాయిన్ అవ్వాలి ఏముంటుంది అనేది నేను చెప్పలేదు అందుకోసమే వీడియో చేస్తున్నాను సో మనకు ఒక లైక్ మైండెడ్ అండ్ సేమ్ ఫేస్ గో త్రూ అవుతున్న పీపుల్తోని ఒక గ్రూప్ అనేది ఫామ్ అవుతుంది అది చాలా చాలా హెల్ప్ అవుతుంది అండ్ 24/7 మీకు గైడెన్స్ ఉంటుంది ప్రెగ్నెన్సీకి సంబంధించింది థియరీ అండ్ ప్రాక్టికల్ది లేబర్ సపోర్ట్ ఉంటుంది నెక్స్ట్ నార్మల్ డెలివరీ కోసము మదర్ని రెడీ చేయడం ఉంటుంది ఎట్ ది సేమ్ టైం బేబీతో ఎలా కనెక్ట్ అవ్వాలి ప్రెగ్నెన్సీలో మదర్ ఎలా ఉండాలి ఆ గైడెన్స్ అంతా ఉంటుంది మెడిటేషన్ స్పిరిచువల్గా మంత్రాస్ చాంటింగ్స్ అండ్ ఇవన్నీతో పాటు సైంటిఫిక్గా ప్రెగ్నెన్సీ రిలేటెడ్ కాంబినేషన్ కాబట్టి చాలా బాగుంటుంది జాయ్ ప్రెగ్నెన్సీ క్లాసెస్వి ఈ డీటెయిల్స్ అన్నీ నేను క్లియర్గా చెప్పడం కోసం ఈ వీడియో చేశాను జాయ్ ప్రెగ్నెన్సీ క్లాసెస్ వీటన్నిటితో పాటు అంటే అందులో ఉండే బ్రెయిన్ డెవలప్మెంట్ యాక్టివిటీస్ కానీ ప్రెగ్నెంట్ లేడీస్ని ఎంగేజ్ చేసే విధానము వాళ్ళని మూడ్ స్వింగ్స్ ఉన్నప్పుడు ఛానలైజ్ చేసే విధానము చాలా బాగుంటుంది అంటే మనం ప్రెగ్నెన్సీ అంటే అది ఒక సిక్ ఫీలింగ్తో అట్లా ఉంటాం అలా కాకుండా ఎలా ఎంజాయ్ చేయొచ్చు పెయింటింగ్స్ క్రాఫ్ట్ క్రియేటివిటీకి సంబంధించింది మ్యూజిక్ డ్యాన్స్ అన్నీ చాలా చాలా బాగుంటాయి సో డెఫినెట్లీ ఎక్స్పీరియన్సెస్ అన్నీ ఎక్స్పీరియన్స్ అవ్వడానికి జాయ్ ప్రెగ్నెన్సీ క్లాసెస్ జాయిన్ అవ్వాలి ఆ కాన్ఫిడెన్స్ ఆ పాజిటివిటీ అండ్ హెల్దీ బేబీ కోసము నేను నా లైఫ్లో నా ప్రెగ్నెన్సీ జర్నీ హ్యాపీగా జాయ్ఫుల్గా జస్ట్ జస్సిమా వల్లే అయ్యింది జస్సిమా క్లాసెస్ వల్ల అది నా కంప్లీట్ ప్రెగ్నెన్సీ జర్నీని ఒక నెక్స్ట్ లెవెల్కి తీసుకెళ్ళింది అండ్ జస్సిమా ఎప్పుడు ఎనీ టైం కాల్ చేసినా సరే అవైలబుల్గా ఉంటారు తను ఇప్పటికీ గైడ్ చేస్తుంటారు ఏదైనా ఇష్యూస్ ఉన్నా సరే బేబీకి సంబంధించి అయినా సరే నేను మెంటల్గా ఎక్కడన్నా డిస్టర్బ్ అయి ఉన్నా సరే తన సపోర్ట్ ఒక గురువుగా నాకు ఎప్పుడూ ఉంది మా ఇలానే తన సేవ ఇంకా ఇంకా చాలామందికి రీచ్ అయ్యేలాగా చాలామందికి చేరేకునేలాగా ఉండాలని కోరుకుంటున్నాను చాలామంది ప్రెగ్నెంట్ లేడీస్కి జస్సిమా హెల్ప్ ఉండాలి అండ్ చాలామంది లైఫ్స్లో ఈ ట్రాన్స్ఫర్మేషన్ రావాలి అని మనస్ఫూర్తిగా కోరుకుంటున్నాను థ్యాంక్ యూ సో మచ్ జస్సిమా
నచ్చిందని ఆశిస్తున్నాం. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ సాయి మంజరి ముచ్చట్లు.